先來繼續來看雲林林內九強村的大溪邊，有一大片的落羽松，最近開始咧翻紅。地主閣真貼心，共這个塗跤面整理過，佇小路仔放水，搭配著日頭光的反射，予大家會當翕出著閣較媠的相片。落羽杉隨著季節的變化，部分已經為青變紅啊！遊客若翕相，若行佇這條落羽杉形成的小路仔，真浪漫。我高雄來的。啊，專程過來看嗎？就網路搜尋到，就來這邊看一下。雲林縣內九強溪大溪邊仔這座落羽杉林，因為網友宣傳，最近變成一个熱門的景點，真濟人專工趁平常時啊，遊客無濟時，趕緊來遮欣賞。很安靜，都沒有人，所以很漂亮。哎，外面都還沒有紅，裡面有紅了。所以再晚一些日子來會更好。實際來看覺得怎麼樣？很美啊，很漂亮，非常漂亮。顏色咧？我覺得這樣剛好哎，比較有層次感。除了會使用目睭欣賞，貼心的地主閣特別將這个地面整理清氣了後，放淡薄仔水，予翕相人會使搭配這个日頭光線，翕出閣較精彩的相片。